전자레인지 편리하지만 몇 가지 음식은 돌리면 위험할 수 있습니다. 수분이 적은 음식이나 금속 조각이 들어있는 음식은 전자레인지에서 국소 과열이 발생합니다. 이 과정에서 화학물질이 변형되거나 음식이 타면서 유해물질이 생길 수 있습니다. 특히 플라스틱 용기를 그대로 돌리면 BPA 등 독성 화학물질이 음식으로 옮겨질 수 있습니다. 전자레인지 사용 시 전용 용기를 사용하고 음식 수분과 금속 여부를 꼭 확인하세요. 편리하지만 안전 확인은 필수입니다.